와인 이야기 bonsoir. 이번 주부터 날씨가 진짜 바뀌었어요. 너무 추워요. 따끈한 치킨 준비했습니다. 샀어요. 와, 따뜻해. 아, 바로 한 입 먹어도 돼? 바로 한 입 먹어도 돼? 와, 이거. 아, 여러분, 로스티. 너무 좋아. 그 딸이 셰프님한테 물어봐서 한 마리 1kg, 그 다음에 1시간 우드파이어 끝. 안에 밥, 버섯, 마늘. 오라라. 아, 오늘 밥 안 먹었어. 와, 버섯. 봐봐. 이거 한국 스타일 아니야? 이거 우리 야니스 엄마 스타일 같아요. 마늘. 와인 필요해요. 오늘 여러분 토스카나 가야 돼요. 슈퍼 토스칸 바타. 그 와인 메이커 버건디 와인을 진짜 좋아해요. 안에 혼좀 50% 샤르도네, 50% 피노비앙코. 첫 번째 케사베라 바타 2020년입니다. 2020년 야니스 임프레시온 오픈에서 바로 띵! 2스타 받았어요. 오픈합시다. 이거 처음 와인 이야기. 딱. 이 와인 내가 4년 전에 샀어요. 또 9개월 정도 오크 에이징, 리콘탁트 같이 계속 바토나지, 무빙하고 에이징, 버터링, 타라다. 로스티 치킨 테리. 자, 여러분 하나, 둘, 셋. 해피니스. 손님 왔어요. 두 분이 식당 왔어요. 남성분 빅 스마일한테 아마도 와인 이야기 좋아. 갔어. 그리고 내가 인사했어. 와이프 나한테 야니스, we are your big fan. 그래서 우리 선물 준비됐어요. 내가 진짜 깜짝 놀라서 가방 안에 이 모자 줬어요. 행복, 해피니스. 다음 주 에피소드 내가 입어볼게요. 너무 터치, 진짜 터치. 와, 너무 좋아. 치킨 먼저 먹어야지. 따뜻하게 먹어야지. 봐봐. 이거. 와, 냄새 진짜 좋아요. 한 마리 안에 밥. 봐봐. 와, 밥 진짜 맛있겠다. 밥과 그 다음에 여기 치킨 다리. 그럼 치킨 다리 한 입 먼저 먹어야지. 따뜻하게 먹어야지. 와, 스모키네스 진짜 좋아요. 봐봐. 이거 여기 가운데 오픈하고 하나, 둘, 셋. 맛있게 드세요, 여러분. 진짜 부드러워. 와, 오늘 야니스 베스트 픽. 와인 먹자. 토스카나 와인 버건디 스타일 준비됐습니다. 금색. 첫 번째 노즈. 와, 이거 버건디 냄새. 샤도네, 피노비앙코. 스모키네스. 좋은 마리아주. 와. 와우. 신기해요. 껍질 조금 살짝 카라멜라이즈드 스모키네스. 와, 여러분 귀싸대기 받았어 방금. 자스민 아로마, 트러플, 하얀색 트러플 조금 있어요. 알몬드, 스모키네스, 샤도네. 무거워, 좀 무겁게. 크리미, 바토나지, 리콘탁트 때문에. 그 다음에 피노비앙코 싹 이렇게 아시디티나 진짜 좋아요.
메가 맛있어. 이거 뼈 다 뺄 수 있어. 이렇게 뼈 깨끗해. 잠깐만, 이거 조금 테스팅. 와인을가 추천 8도, 10도. 지금 밖에 차가워. 아이스버켓 됐어. My favorite. 봐봐. 여러분, happiness. 먹자. 소금 먹자. 마늘. Final piece, wine. 약간 스티키 라이스 같대요. 그 다음에 여러분, 버섯. 봐봐. 버섯 있고, 마늘 하나 있고, 그리고 소금 이렇게 주스. 이렇게. 치킨, 밥, 버섯, 마늘. 먹읍시다. 하나, 한 바이트. 맛있게 드세요. 여러분, 한 잔 마시면 대리운전해야 돼. I'm watching you. 사랑해. 먹자. 와우. 그 치킨집 여러분, 나 PPN 아니야? 가야 돼. 그 밥 우리 할머니 리조또 같아요. 진짜 농담 아니야. 이것 때문에 오늘 이탈리안 와인 갖고 왔어요. 이탈리안 와인 약간 버섯 카라멜라이즈 리조또, 치킨 힌트. 이거 진짜 this is crazy. 다리 한번 조금 이렇게 하고. 맥주 맛있어. 맥주 치킨 맛있어. 와인 먹자. 와. 그 와인 지금 겨울 와인입니다. autumn, winter. 버섯 뉘앙스, 그 다음에 샤도네, 옥, 경티 바닥, 시스트 and 아르도아즈. 아르도아즈 뭐예요? 그 프랑스 가면 뭐 리머시 뭐 가운데 그 집 위에 까만색 있어요. 그 돌. 와, 이거 crazy minerality. 나는 진짜 야니스 많이 바뀌었어요. 이런 이탈리안 와인을 이렇게 썰면 진짜 점이요, 여러분. 덕분에 이거 먹어야지. 먹고 납도 이거. 이거 풀 스모크. 안주 고소해. 재밌어. 이거 진짜. 이거 개구리 먹어봤어? 이렇게 다리 이렇게 나. 똑같은 맛 나. 개구리 진짜 다 똑같게. 이거 진짜 프랑스 음식 아니야? 개구리 똑같은 마늘, 버섯, 버터, 앙. 너무 좋아. 할머니랑 같이 피싱, 아침부터 피싱하고, 버터랑 똑같은 맛. 그리고 이탈리 빼면, 이거 개구리 다리 똑같아요. 농담 아니야. 봐봐. 이렇게. 꼬갑. 나 밥 먹고 싶어. 진짜 이거. 이거 냉이 버섯? 무슨 버섯?
트럼펫 드라머 같아요. 와인 is opening. 와인 시간 필요해요. 시간 없으면 소주 먹어. 소주. 오케이. 와인 시간 필요해. 봐봐. 피디님, you have to go outside. 너무 예뻐. 나 거기서 와인 한 잔 한번 하고 싶어. 개구리 타니 한번. 이거 너무 좋아. 나 지금 내 스타일이야. 와. 그 꿀팁 하나 또 있어, 여러분. 와인 계속 한 잔 마시면 안 돼. 다리 아파. 스탠드. 친구 같이 cheers, cheers, cheers 먹고 제일 맛있는 거 제일 야니스 스타일 닭가슴살 여러분. 껍질, 고기, 가운데 밥 한 입, 마지막 바에 소금 쭉 밥. This is so good. 비타민 D, 비타민 C. 그리고 형, 누나, 모자 너무 감사합니다. 진짜 행복해, 오늘. 다음 주 봐요. 사랑해.